އައްސަލާމު ޢަލައިކުމް. ކްލީނެކްސް ފުވައްމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ފައިނަލް މެޗަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި މުބާރާތުގެ ފައިނަލްގަ ބައްދަލުކުރަނީ ފިސްޓާ އަދި ހޯދަޑު ސްޕޯޓްސް ކްލަބް. ކުރިއަށް ދެން އޮތީ ޤައުމީ ސަލާމް. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމްގަ ބައިވެރިވުމަށް ތެދުވެވަޑައިގަތުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ފިސްޓާ އަދި ހޯދަޑު ސްޕޯޓްސް ކްލަބް ބައްދަލުކުރާ މި މުބާރާތުގެ ފައިނަލް މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުމަށް ޝަރަފްވެރި މެހެމާން ފުވައްމުލައް ސިޓީ ޑެޕިއުޓީ މޭޔަރ މުޙައްމަދު ފިކުރީގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. ހުށަހަޅާފައިވާ ގިފްޓް ހޭމްޕާގެ ނަސީބުވެރި ފަރާތަކަށް ހޮވިފަ މިވަނީ ކޫޕަން ނަންބަރު 3345. ކޫޕަން ނަންބަރު 3345. މި ނަންބަރުގެ ނަސީބުވެރި ފަރާތުން ވަރަށް އަވަހަށް ސްޓޭޖް ކައިރިން އައިސްދިނުން އެދެން. ކޫޕަން ނަންބަރު 3345. އަދިވެސް އެއްފަހަރު ދަންނަވާލަން، ކޫޕަން ނަންބަރު 3345. ވަރަށް ރީތި ފޮޓޯއެއް ނަގާ.